안녕하세요, 꾸티비입니다. 구독과 좋아요 부탁드립니다. 지금 책상 위에 로지텍 마우스를 지금 올려놨어요. 이 마우스는 제가 사용하던 마우스인데 지금 사용하다가 지금 좌클릭이 더블 클릭 되면서 계속 에러가 뜨고 마우스 쓰는데 너무 불편해서 이 마우스를 안 쓰다가 이 마우스를 지금 수리해서 한번 고쳐보려고 지금 영상을 준비했습니다. 이 마우스는 제가 살 때 한 4만원 정도 주고 샀는데 좀 버리기 너무 아깝고, 그렇게 해서 지금 제가 부품을 구매해서 지금 이 영상 지금 마우스를 수리하는 영상을 보여드리겠습니다. 지금 마우스 더블 클릭하는 부품은 이런 부품을 사용하고 있어요. 한번 지금 마우스를 열어보겠습니다. 마우스를 보게 되면 이 바닥에 양면 테이프로 이렇게 붙어 있고요. 이걸 뜯고 나면 여기 볼트가 있습니다. 상체가 분리가 됐고요. 그 다음에 하체를 또 분리를 하겠습니다. 상체, 하체 분리 다 끝났고요. 케이블 빼고 이제 하체와 상체를 옆으로 좀 치워놓고, 자 이제 마우스의 핵심이 되는 게 이쪽에 보시면 지금 좌측 버튼을 지금 눌러주는 게 이 버튼인데 이게 망가졌어요. 요거를 지금 수리하려고 지금 영상을 하고 있습니다. 자세히 보시게 되면 자 이렇게 써있고 여기에 이런 식으로 품번이 적혀 있습니다. 저는 이걸 보고 구매를 진행했고요. 지금 제가 이거를 인두기로 써서 이걸 제거한 다음에 다시 교체하는 영상을 보여드리겠습니다. 다 분리했고요. 지금 새로운 걸 꽂겠습니다. 이 왼쪽을 꽂을 때 방향과 정확하게 일치해 주시고요.
지금 납땜을 완료했고요. 그 다음에 다시 하부를 조립하겠습니다. 지금 수리 후에 조립을 완료했고요. 아까 고장난 지금 좌측 버튼, 더블 클릭되는 버튼이 분리된 게 이거입니다. 그리고 지금 작동이 어떻게 되는지 테스트로 한번 게임을 한번 돌려보겠습니다. 지금 마우스를 교체했고요. 지금 롤 게임을 돌리고 있습니다. 그동안 고장나서 안 쓰는 마우스인데 지금 단돈 1,500원에 부품을 알리익스프레스 사이트에서 구매를 했고요. 수리하는 데는 한 15분 정도 시간이 들었고, 뭐 이렇게 수리하게 되면은 아주 유용하고 비싼 마우스도 오래오래 쓸 수 있을 것 같습니다. 이상 영상을 마치겠습니다.